ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން މުޙައްމަދު އަމީން، އިންޑިއާ ހައި ކޮމިޝަނަރ ހިޒް އެކްސެލެންސީ މިސްޓަރ ބަލަސުބްރަމާނިއަން ގަންގާދަރަން، އެމްޓީސީސީގެ މެނޭޖިން ޑައިރެކްޓަރ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސަޢުދީ، ކުޑަހުވަދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު ޙުސައިން ޙަމީދު، ދާލް މީދޫ ކައުންސިލްގެ ރައީސް އާއި މެމްބަރުން، އަދި ދާލް އަތޮޅުންނާއި މީދޫއިން މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދާލް އަތޮޅުގަ އާރްޓީއެލް ފެރީގެ ޚިދްމަތް ރަސްމީކޮށް އިފްތިތާޙް ކުރުމަށްޓަކާ ބޭއްވޭ މި ތާރީހީ ޙަފްލާއަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި ރަސްމިއްޔާތު ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން ފައްޓަވައިދެއްވީ ދާލް އަތޮޅު މަދަރުސާގެ ދަރިވަރު އަޙްމަދު މިޙްރާން އަފްޒަލް. އަދި މި ރަސްމިއްޔާތު މި ހުށަހަޅައިދެނީ އަޅުގަނޑު އަފްނާން. އާރްޓީއެލް ފެރީގެ ޚިދްމަތް ތަޢާރަފްވުމާއެކު، ދާލް އަތޮޅުގެ ރައްޔިތުންނަށް ދަތުރުފަތުރު ކުރުމުގެ ވަރަށް ބޮޑެތި ލުއިފަސޭހަތަކެއް ލިބިގެންދާނެކަން ކަށަވަރު. ޝެޑިއުލް ފެރީގަ ހަމަޖެހިލައިގެން އަރާމުގަ އެކަށީގެންވާ އަގެއްގަ އެއްރަށުން އަނެއްރަށަށް ދެން މިއަތޮޅުގެ ރައްޔިތުންނަށްވެސް ދަތުރުކޮށްލެވޭނެ. މި ރަސްމިއްޔާތުގަ އެންމެ ފުރަތަމަ ވާހަކަފުޅު ދައްކަވާނީ އެމްޓީސީސީގެ މެނޭޖިން ޑައިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސަޢުދީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ދަތުރުފަތުރުގެ ނިޒާމު އެއްރަށުން އަނެއްރަށަށް ދިޔުމަށް ދިމާވެފައި އޮތް ދަތި އުނދަގޫ ކަންތައްތައް ފިލުވާލަދެއްވުމަށްޓަކާ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިސް ނަންގަވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުގެ ތެރޭގަ، ދާލް އަތޮޅުގެ ރައްޔިތުންނަށް އާރްޓީއެލްގެ ޚިދުމަތް ތަޢާރަފް ކުރުމަށް ބޭއްވޭ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން އޮނަރަބަލް އަމީން، އަދި އިންޑިއާގެ ހައި ކޮމިޝަނަރ، އަދި މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ދަތުރުފަތުރުގެ ނިޒާމުގެ ތެރެއިން އާރްޓީއެލްގެ މަސައްކަތަކީ އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މަސައްކަތަކަށް ވާތީ، އެމްޓީސީސީގެ ފަރާތުން މި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ ދަތުރުފަތުރުގެ ނިޒާމަށް ހައްލެއް ހޯދާ ދެއްވުމަށްޓަކާ ކުރަމުން ގެންދާ މަސައްކަތުގަ ތި ހުރިހާ ފަރާތަކުން ދެއްވާ އެއްބާރުލުމާ އެހީތެރިކަން ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. މިއަދު މި ފެށޭ އާރްޓީއެލްގެ ދަތުރުފަތުރުގެ ސަބަބުން ތަޢާރަފްގެ ފާހަގަކުރެއްވި ގޮތަށް ދާލް އަތޮޅުގެ ރައްޔިތުންނަށް ދަތުރުފަތުރު ދިމާވެފައި އުނދަގޫތަކަށް ހައްލެއް ލިބޭނެ ކަމުގަ ވެސް އުއްމީދު ކުރަމުން، މި ޝަރަފްވެރި އިވެންޓް ޝަރަފްކޮށްދެއްވުމަށް އަދިވެސް ތިބޭފުޅުން ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ހާއްސަ ޝުކުރެއް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އެމްޑީ ސަޢުދީ. އާދެ، ދެން މިއޮތީ މިއަދުގެ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން މުޙައްމަދު އަމީންގެ ވާހަކަފުޅު ދެއްކެވުން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. އެކަލާނގެ ފޮނުވި މާތް ނަބިއްޔާ ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ރައްޔިތު މަޖިލީސްގެ ޢިއްޒަތްތެރި މެމްބަރުން، އިންޑިއަން ހައި ކޮމިޝަނަރ އެކްސެލެންސީ ބާލަސުންދްރަމް، އެމްޓީސީސީގެ މެނޭޖިން ޑައިރެކްޓަރ ސަޢުދީ އަދި އެ ކުންފުނީގެ އިސްވެރިން، ދާލް އަތޮޅާ އަދި ފާފް އަތޮޅުގެ ކައުންސިލަރުންނާ އަދި ކައުންސިލްގެ މެމްބަރުން އަދި މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދަކީ ހަމަގައިމުވެސް ނިލަންދު އަތޮޅުގެ ފާފް އަދި ދާލް އަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް އެހާމެ އުފާވެރި އަދި ހާއްސަ ދުވަހެއް. ހަމައެއާއެކު އަޅުގަނޑަށް ވެސް ވަރަށް އުފާވެރިކަން ލިބުނު ދުވަހެއް މީދޫއަށް އަނެއްކާވެސް ޒިޔާރަތް ކުރެވުމަކީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ގައުމުގެ ޒައާމަތާ ހަވާލުވެ ވަޑައިގަތީ ދިވެހި ކޮންމެ ރައްޔިތަކަށް ވެސް ފަޚުރުވެރި، ތަނަވަސް އަދި އެކަކު އެއްތަނުން އަނެކަކަށް ގުޅިފައިވާ ދިރިއުޅުމުގެ ބަޔަކަށް ހެއްދެވުމުގެ މަތިވެރި އަޒުމްގަ. މިއަދު އިރާދަކުރެއްވީތީ ދާލު އަތޮޅާ ފާފު އަތޮޅުގަ މި އިފްތިތާޙު ކުރެވޭ ހައި ސްޕީޑް ފެރީގެ ހިދްމަތަކީ އެމަނިކުފާނުގެ އެ ތަސައްވަރު ހަގީގަތަކަށް ވަމުންދާ އަލިގަދަ ހެއްކެއް. މިއަހަރުގެ ރިޔާސީ ބަޔާންގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވާ ގޮތަށް އިރާދަކުރެއްވިޔާމު، ކުރިއަށް އޮތް 6 މަސް ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ރާއްޖޭގެ ބާކީ އޮތް ހުރިހާ އަތޮޅުތަކެއްގެ ރަށްތަކެއްގެ ފެރީ ނިޒާމްގެ މަސައްކަތް ނިންމާލެވޭނެ. ހައި ސްޕީޑްގެ ފެރީގެ ހިދުމަތަކީ މިހާރު ވެސް ރާއްޖޭގެ 12 އަތޮޅެއްގަ 123 ރަށަކަށް ފޯރުކޮށްދެމުން ގެންދާ ހިދުމަތެއް. މިއަދު ފާފު އަތޮޅާ ދާލު އަތޮޅުގެ 11 ރަށެއް މި ބޮޅުގެ ތެރެއަށް އިތުރުވެގެން މި ދިޔައީ. އަދި ދާދި އަވަހަށް އިރާދަކުރެއްވިޔާ މި ޒޯނުގަ ހިމެނޭ އިތުރު ރަށްތަކުގެ ހައި ސްޕީޑް ފެރީގެ ހިދުމަތްތައް ވެސް ފެށިގެން ދާނެ. އަޅުގަނޑުމެންގެ މި ޖަޒީރާވަންތަ ދިވެހިރާއްޖޭގެ ކަނޑުތަކަކީ އަޅުގަނޑުމެން ވަކިކޮށްދޭ ހުރަހަކަށް ވެގެން ނުވާނެ. އޭގެ ބަދަލުގަ އެއީ އަޅުގަނޑުމެންގެ ގުޅުވައިދޭ މަގުތަކަކަށް ވާން އެބަ ޖެހޭ. މިއަދު އިރާދަކުރެއްވިޔާ މި ފެށޭ ދާލު އަތޮޅާ ފާފު އަތޮޅުގެ ރަށްތައް ގުޅުވާލޭ ހިދްމަތްތަކުން މިއީ އެއް އާއިލާއެއް ފަދައިން ގުޅިގެން ދާނެ ހިދްމަތެއް. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ ހަމައެކަނި ދަތުރުފަތުރުގެ ނިޒާމެއް ގާއިމް ކުރާކަށެއް ނޫން. އަޅުގަނޑުމެންގެ އަމާޒަކީ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ފެތޭ، ރައްކާތެރި އަދި އިތުބާރު ހުރި ކަނޑުދަތުރުފަތުރުގެ ސަގާފަތެއް ދިވެހިރާއްޖޭގަ ގާއިމް ކުރުން. ހައި ސްޕީޑްގެ ފެރީގެ މަޝްރޫއަކީ ސަރުކާރުން ހިންގާ މަޝްރޫއުތަކުގެ ތެރެއިން ރައްޔިތުންގެ ބޭނުންތަކާ އެންމެ ބޮޑަށް ގުޅުންހުރި އެއް މަޝްރޫއު. ސަރުކާރުން ވަރަށް ބޮޑު ސަބްސިޑައިޒް ކޮށް ރައްޔިތުންނަށް ފޯރުކޮށްދެމުން ގެންދާ މުހިއްމު ހިދުމަތެއް ވެސްމެ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި މަޝްރޫއު ކުރިއަށް ދާ ގޮތަށް ވަރަށް ގާތުން ބައްލަވާ، ދިމާވާ ގޮންޖެހުންތައް ހައްލު ކޮށްދެވުމާ އަދި އެމަނިކުފާނު ދެއްވާ އިރުޝާދުފުޅަކީ އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމަށް މި މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް ލިބޭ އެންމެ ބޮޑު އެއް ހިތްވަރު. ރައީސް އަޅުގަނޑުމެން އެންމެ ގިނައިން ދެއްވާ އެއް އިރުޝާދަކީ ވެސް މުޅި ރާއްޖެއަށް ހައި ސްޕީޑްގެ ފެރީގެ މަސައްކަތް ވީހާވެސް އަވަހަށް ނިންމުމަށްޓަކާ ދެއްވާ އިރުޝާދު. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ ދަތުރުފަތުރުގެ ދާއިރާ ދެއްވާ އަހުމިއްޔަތުކަމަށްޓަކާ އެމަނިކުފާނަށް ވަރަށް އިހުލާސްތެރިކަމާއެކީގަ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މި މަޝްރޫއުގެ އަމަލީ އަދި ތަންފީޒީ މަސައްކަތް ކުރިއަށް ގެންދަވާ އެމްޓީސީސީގެ މެނޭޖިން ޑައިރެކްޓަރ އަޙްމަދު ސައުދީއާ އަދި ޓީމަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ހަމަ އެހެންމެ މި އޮޕަރޭޝަން ކާމިޔާބުކަމާއެކީގަ ކުރިއަށް ގެންދިޔުމަށްޓަކާ އަޅުގަނޑުގެ މިނިސްޓްރީގެ މުވައްޒަފުން ކޮށްދެއްވަމުން ގެންދަވާ ބުރަ މަސައްކަތަށްޓަކާ ވެސް މިނިސްޓްރީގެ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ހިސާބުން އިންޑިއަން ހައި ކޮމިޝަނަރ ހުންނެވުމާ އެކީގަ އަޅުގަނޑު ކޮންމެވެސް އެއްޗެއް އިނގިރޭސި ބަހުން ދަންނަވާލާނަން. Let me say a few words in English. Good afternoon, everyone. Your Excellency, distinguished guests, and ladies and gentlemen. It is a great honor for me and for all of us to have the Indian High Commissioner, His Excellency Mr. Balasubramaniam, joining us here today at this important occasion. Today we mark a significant milestone in strengthening connectivity and improving the daily lives of the island communities of Nilandhoo Atolu, Faafu and Dhaalu. Under the High Impact Community Development Grant from the Government of India, we are proud to have completed the first two of the 12 vessels planned for this project. This initiative will greatly enhance transportation, accessibility, and economic opportunities for our people. On behalf of the Government of the Maldives, and the people of Nilandhoo Atoll, I extend our sincere gratitude to the Government of India and the Prime Minister Narendra Modi for this generous grant support. I also express my heartfelt appreciation to His Excellency the High Commissioner for joining us today and for the continued partnership and strong friendship between two nations. Thank you. އަޅުގަނޑުގެ އިހުލާސްތެރި އިލްތިމާސަކީ، މިއީ ތިބޭފުޅުންގެ ހިދްމަތެއް ކަމުގަ ތިބޭފުޅުން ބައްލަވާ، މި ވަސީލަތުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިއްޕެވުން. އަދި ހިދްމަތް އިތުރަށް ފުރިހަމަކުރުމަށްޓަކާ ތިބޭފުޅުން ދެއްވާ ހުރިހާ ހިޔާލުފުޅުތަކެއް ވެސް އަޅުގަނޑުމެން އުފަލާއެކީގަ ބަލައިގަންނާނެ ވާހަކަ ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ މި ފެށޭ ހިދްމަތަކީ ނިލަންދު އަތޮޅުގެ ރައްޔިތުންނަށް އުފާވެރިކަމާ ފާގަތިކަން ގެނެސްދޭނެ ހިދްމަތެއް ކަމުގަ ލެއްވުން. ދިވެހިރާއްޖޭގެ ރަށްތައް ހައި ސްޕީޑްގެ ފެރީގެ ނިޒާމުން ގުޅާލުމަށް އަޅުގަނޑުމެން ކުރަމުން މިގެންދާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ދާލް އަތޮޅުގަ އާރްޓީއެލް ފެރީގެ ޚިދްމަތް ރަސްމީކޮށް އިފްތިތާޙު ކުރުމަށްޓަކާ އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން، އޮނަރަބަލް މުޙައްމަދު އަމީން އާއި އިންޑިއާ ހައި ކޮމިޝަނަރ ހިޒް އެކްސެލެންސީ މިސްޓާ ބަލަސުބްރަމާނިޔަމް ގަންގާދަރަން އަދި އެމްޓީސީސީގެ މެނޭޖިން ޑައިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން. މިއަދުގެ މި އުފާވެރި ރަސްމިއްޔާތު ނިންމާލާނީ ޤައުމީ ސަލާމުން. ވީމާ ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގަތުމަށް ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޤައުމީ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އާދެ، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ގެނެސްދިނީ ދާލު އަތޮޅުގަ އާރްޓީއެލް ހިދުމަތް ފެށުމަށް ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާ މި ހިދުމަތް ރަސްމީކޮށް އިފްތިތާޙުކޮށްދެއްވީ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު މުޙައްމަދު އަމީން. ފާހަގަކޮށްލަންޖެހޭ މި ރަސްމިއްޔާތުގަ އެމްޓީސީސީގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އިތުރުން އިންޑިއާ ހައި ކޮމިޝަނަރ ވެސް ބައިވެރިވެވަޑައިގެންނެވި. ފާހަގަކޮށްލަންޖެހޭ މި ރަސްމިއްޔާތަކީ ދާލު އަތޮޅަށް ވަރަށް މުހިއްމު ރަސްމިއްޔާތެއް، ދާލު އަތޮޅު ދަތުރުފަތުރުގެ ނިޒާމުން ގުޅާލުމަށް ކުރިއަށް ގެންދިޔަ މުހިއްމު ރަސްމިއްޔާތެއް. އަދި ކުރިއަށް އޮތްތާގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ފާފު އަތޮޅުގަ ވެސް މި ހިދުމަތް ރަސްމީކޮށް އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތު ގެނެސްދޭނަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ކުރުކޮށްލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.